তুমার হাওলা অইলাম রে বা মাবুদ। ইবার যাইতাম নি, চলি যাই। ও দিকে ধরে বই দিছি। বেটা, হ্যাঁ? আরে, আরে, ইতরে ম্যাডাম পকড়ি, ইতরে আমি কিসে হয়নি? কেটে লইও। বিচার আমারে কুনু আলাই হিকানি লাগতো নায়। আমি মন্তাজ আলী, বাবার লগে থাকি থাকি আমি মন্তাজ আলী অনেক বড়, অনেক বড় বিচারি। বিচারি কিলিছি, দেখি কুন আলাই আমার উপরে বিচার খাড়া করতা। দেখি, দেখি। দেখা যাইবো, দেখা যাইবো। বেটা, বেটা, গুলামর বেটা। এই, খাড়া, খাড়া। এই, এই, এই। কতদিন কইছি, আমার উঠানো দি ফটফা করতে না। মন্তাজ আলী, মন্তাজ আলী, সুন্দর করি মাত, আমি তোর বড় ভাই। আচ্ছা রে মন্তাজ আলী, আমি ইবায় না বারইলে বারইতাম কুনবায়? আর তো কুনবায় পথ নাই। আসমানেদি উড়িয়া যাইবে, নাইলে মাটির তলেদি গাত খুদিয়া যাইবে। আমার উঠানেদি ফাড়া মারতে পারতে নায়, নাইলে ঠেং ভাঙ্গি ফালাই দিমু। ওই, খালি ভাঙতাম না, ঘরর মাঝে যে আই ধরে নি, দাঁড়াইয়া তুই ঠেং কাটিলিমু। দেখো চাইবা সোনা, বাপ বেটায় কিতা একটা হালত লাগাইলে, কাইল নু আমারে পঞ্চাইতে কইয়া দিলে আমি অউ রাস্তা ব্যবহার করতাম। হ্যাঁ? অউ পঞ্চাইতর রায় তুই কয়বার উড়াইছস? দেখি, দেখি, দেখি। ও দিছে চেয়ারম্যান ঘর। খালা। আমি কিতা পঞ্চাইতর ঘরো খাইমু? আর তোর কুন বিবেকে, তোর কুন বিবেকে অখানরে তোর রাস্তা মনে অয়? এ রমজান আলী, রমজান আলী, এ রমজান আলী। এ বেটা, ইটা। কিতা বা? দা, দা, কিতা অইছে? দা। ওই দেখ, শয়তান আটক করছি। অত তোরে নিষেধ দেওয়া বাদেও নানি উঠানরে আমার রাস্তা বানাইলি। মন্তাজ আলী, তুই কারে শয়তান কইরে? তুই মনে হয় ভুলি গেছস, আমি তোর বড় ভাই। বুঝিলাই যে, গুলাম ভাই যে কিনে নুন। অখন উড়া খাইবো, পাইল দিলা। দূর হারামজাদা, তুই মুখ বন্ধ কর। আরে রে, তুমি ইতা কিতা লাগাইছো, কও চাইন? পঞ্চাইতর মানষে তো ভাইসাবরে কই দিছইন, উঠানে দিয়া আওয়া যাওয়া করতা। মাইজি, তুমি আমরার মাতো নাক গলাও কেনে? কিতা বা? তুমারে নিষেধ অইলো, বেটাগিরি দেখাও না কিতা? না রে বাবা, কুন বলে বেটাগিরি দেখাইতাম? না আছে ধন, না আছে জন। আর ই রাস্তা ছাড়া বারনির পথ তো আমার নাই। আবার কয় রাস্তা, মিজাজটা যে খারাপ অয় নানি, এ রমজান আলী, আমি মারলে তো বেয়াদবি অইযিবো। মানষে কইবো, বড় ভাইর গাত কেমনে আত তুললাম, আও নে লাঠি। দুমা চামা চাইরটা বাড়ি দে। না, ইয়ে বেটা ইটা, আন্ডে দুইও ভাই নানি, তুই মারবি দুইটা, আমি মারবি দুইটা, সমান সমান অইযিবো। রমজান আলী, বাপর লাখান বেয়াদব অইস না, চাইছ ভাইসাবর গাত আত দিবে। এই আফজল, তুই ঘরো যাস না। মারি দে রে বাবা, তোর জানে জয়টা কয় মারি দে। আমি ইবায় যাওয়াও লাগবো, তোর চাচির ঔষধ আনা লাগে। কি গো ভাই ভাবি, আস্তে একটা ডাইনি, আর আমার ফুরি কিনানি। ওই, দেখরায় নি আব্বা, তার বুলে অউ রাস্তা বায় যাওয়াও লাগবো, দিতাম নি বাড়ি। এই জানোয়ারর বাচ্চা, বাপর লাখান বেয়াদব অইছত নি, দিতাম নি কানের মাঝে তাবা। ও সোনা মাই গো, দেখরায় নি রমজান আলী, আমার ঘরর বিলাইয়ে আমারে কর মিয়াও মিয়াও, এ মাইলে নেউরি, চিনস নি, যাইবে কিনি একটানে বাপর বাড়ি, মন্তাজ আলীর লাঠি আতো থাকলে এক ঘর বাবার থাকে। ও মন্তাজ আলী, আইজ বাইর পথ আটকাইস না, আমারে যাইতে দে, কাইল থাকি না আবার বন্ধ দি বাড়ি যাবো নে। কেনে? আইজ বন্ধ দি টাটা পড়ছে নি? তুই বা বারইয়া যাস কিলা না আইজ দেখতাম। কামারি তেলের মেদিন। বাহ, বাহ বেটাই, বাক্কা আগুয়াই গেছো দেখিয়ার। হুন মন্তাজ, নিজে বেয়াদব অইছস ঠিক আছে, কিন্তু ফুয়াগুন তোরে বেয়াদব বানাইতে আসলে না। বানাইছি, বানাইছি, বালা করছি, আরো বেয়াদব বানাইমু, তোর সমস্যা আছে নি? না রে ভাই, তোর ফুয়াই, তুই যেলা শিক্ষা দিবে, অলাউ মানুষ অইবো। আচ্ছা, কিতা করতাম? যাইতাম না রে? আবার জিগায়, দূর হারামজাদা, দূর হারামজাদা, অত সময় ধরি বাড়ি যাইতে মারতে পারলে না নি? দূর জানোয়ার বাচ্চা, নিজে লাগি করো। এ রে, চিল্লানি লাগতো নায় কবুত। আমি আবার দেখবো না, ভাই, বলতে দিতে পারি না। কিতা গো, আমার ঘরর বুবুজান, তুমি দেখা যায় কটাইর বড় দরদি অইলায়, কিতা বিচু? বাবা, তুমার বউ তুমি ঠিক করিলাও, বাকি গেলা আর কইলাম না। এই সুরা বাচ্চা, হুনিয়া যা। বাপ বেটারে আমি তিনোগুরে গলাত ধরি না, ঘুমর মাঝে জবো করি লাইমু। লা, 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 কুওয়াতা ইল্লা বিল্লাহ, ইল্লা লিল্লাহ। জিমো কিতা কইবে মাইলে, জিমো দেখরাই। আমার ঘরো দুশমন, আমার ঘরো দুশমন। এ পানি ভরা খাইলি যাতি গো, পানি ভরা খাইলি যাতি রাখি। ঘরর ফিরে আগে ঠিক করা লাগবো। আরে ভাই, কেন দুই নম্বর? ও চেয়ারম্যান চাচা, ও চেয়ারম্যান চাচা, ও চেয়ারম্যান চাচা। ইয়া মালিক, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও চেয়ারম্যান চাচা, ও বা, হ্যাঁ। আমি অত সময় থাকি তুমারে ডাকলাম রে বা চাচা, তুমি খাড়াইরায় না। ও বাতিজা মনাই মিয়া, বুঝছো নি, আম্বিয়ার মার কোমর ফালাইলাছি। পানি মুখা কান্দো করি বইয়া নিয়া আপনারে ভুটটা দিছি রে বা চাচা, আর আমার অখন ডাক হুনরা না। এই, তোর ডাক কেনে হুনতাম রে? তুই অখানর কথা অখানো, অখানর কথা অখানো লাগাইয়া আস্তা গাঁও তুই নষ্ট করি দে। শতকরা 99টা মিছা মাতে। মনাই ভাই, বড় আশা করি দৌড়িয়া আইছলা রে বা, অখন খাইছো নি কুতা? এ আরে হুন, এখান কথা হুন। অইতল বইতলর কথা আনি মনাইয়া কানো আরাইতা। অইতল বইতলর যেন কথা যেন কানো আরাই দেও, তাইলে তার লগে তুমি অইগেলা অইতল বইতল। আমার চেয়ারম্যান চাচা, আমার মুরব্বি, আমার গার্জিয়ান, আমার এলাকার একজন মাথা, আমার বাপর লগে কত চলাফিরা করছইন। আমার চাচা যদি আমারে থাবা দুইটাও মারি দেইন, এর বাদে আমার দুঃখ নাই। তোরে ওটার লাগি কই জানি আমি প্রায় সময়, মানষর বালাই মাতো মাতিস না, মন্দ ধরি দে। কিতা কথা চাচি? ওয়াকারে পার, ওয়াকারে না পারা। আচ্ছা, ও মনাই, কিতার লাগি আটকাইছস? কথাখান কইলা। আর তুই কথা না কইতে পারস, তে তো তোর পেট ফুলি যাইবো, হজম অইতো নায়। কইলা? চেয়ারম্যান চাচা, কিতা আর কইতাম? আজকে নানি গাঁওত তুরা লাগি মার্ডার অইয়া আছে। মার্ডার এখনো অইছে না তো, অইলে দেখমুনে, অনে যাইতে দে বাবা। ইয়া মালিক, চেয়ারম্যান চাচা, অত বড় একটা খবর দিলাম, আপনে তো আমারে জিকাইতা নি, এ মনাই কে কারে মার্ডার করতো আছইন, কত বড় একটা লেটেস্ট টুইস্ট একটা খবর, তরতাজা। কিলা লইবা আর কিলা খবর হুনবা? তুমি যেন শালা চিহ্নিত চুগলখুর, আনামত এলাকাবাসী খুব বালা করি জানে, চিহ্নিত। এ মতই, তুই মাতিস না। এ হুন মনাই, আমি জানি তুই ইনো একটা মাইর লাগাইতে চাইরে। তুই তো তোর অভ্যাস, তোর খাইছলত, তোর সব কিছুই মাইর লাগানি। অখানর কথা অনো বনি, এর লাগি আমি তোর কথা হুনতে রাজি নায়। যাইগি আমি। ছি মনাই ভাই, তুমার খাল চামড়া কুন্তা নাই। ওবা, ইগুর লগে থাকো কিতার লাগি? এমনে অয় না। ইগুর খাল চামড়া নাই জানো না নি? ইগু মার্কা মারা। এ মতই, তোর ফার্মেসি খান্তা বন্ধ রাখ, বুঝছস? ইতা নাপা, বুঝছস নি? আর প্যারাসিটামল অখন মানষে নেয় না, আগলস বই থাক। চেয়ারম্যান চাচা, আপনারে আনি আমি ওখানে কইলজার ভিতরর গাঁওর তরতাজা খবরটা কইলাম, কিন্তু আপনে আনি এলার উপরে নিলাগি। কিন্তু বাদে দেখইন জানো মনাইয়ে যে ঘটনা, যে খবর আপনার গেছে আনিয়া পৌঁছাইন, ই ঘটনা কিন্তু ঠিক গাঁওত ঘটে। বাদে আপনে পস্তানি, ইস, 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 তুই মনাইর খবর খান্তা যদি আগে কানো লইয়া যদি জাগা দিতাম, তাইলে ই ঘটনাটা ঘটলো না। ও, ইখান অবশ্য ঠিক কইছস। আচ্ছা হুন, কিতা কইতে চাস ক, আমি হুনি। চেয়ারম্যান চাচা, গতকাইল আমরা পাই পঞ্চায়েতর ময় মুরব্বি অকল সারা বইছলা আনি মন্তাজ চাচা, কটাই চাচার বাড়ি। ও মাত কথা তো আপনারা সবেউ রায় দিলা, মন্তাজ চাচার উঠানে দিয়া কটাই চাচা আটি আটি যাইতা পারবা, হ্যাঁ? ও মনাই, ইখান তো তারা দুইও ভাইয়ে মাইন্না নিলা। তুই ইনো কুন বেড়া লাগাইতে চাইরে? দূর বেটা এবড়া, তুই কুনু কিছু বুঝস না। চুপ বেটা, কুদাম দিস না। আমি তো বালা কথা কইলাম যে ইনো তুই কিতা কুচা মারতে চাইরে, আমি শিওর। তুই মাতিস না, কানো মাতিস না, বেজা লাগাই দিব তোর লগে, বেজা লাগাই দিব তোর লগে। মুখ থাকি খাড়িয়া মাতিস, কত বড় বিয়াদব। আঙ্গুল বারে বারে আমার মুখে দিয়া দিস কেনে বেটা, বেদ্দবের লাখান। সাইজি, ইগুলোকে মাতিয়া লাভ নাই, কিন্তু বইতো। ঘটনার লগে ঘটনা অইছে কি, আজকে সকালে মনাই মিয়া তান দুইও নয়ন দিয়া দেখছইন, ইয়া, সাইজি, হারছি নু গাঁওত মার্ডার অইয়া। কটাই চাচা আটি আটি মন্তাজ চাচার উঠানে দি যাইরা, ইন্না লিল্লাহ, সাইজি, কিতা কইতাম। গার রুম খাড়া অইগেছে, বাদে কত চাইয়া। রমজান আলীয়ে বেন্দা লইয়া মন্তাজ চাচা খালি কইরা, "মার বাড়ি, মার বাড়ি।" আফজল এক মুখায় আর রমজান বাট্টি এক মুখায় কটাই চাচারে দৌড়ার কইতে গেলে। খালি কুদার, খালি কুদার যে কটাই চাচারে মারিলিতো। বাদে কটাই চাচারে আনি ইবাদি উঠানে যাইবার দিছইন না মন্তাজ চাচা। বাদে কটাই চাচা মান ইজ্জতর ভয়ে জানর ডরে জান বাঁচাইতা করিয়া গিয়া ঘরো হামাই গেছইন না, বেটা ইবাদি আইছইন না। হুনউক্কা চেয়ারম্যান চাচা, ইতা বাপ পুত তিনোটার জীবনেও ঠিক অইতা নায়। আর লগে লগে আরুয়া ফুয়াগুতারেও রমজান চাচায় নষ্ট কররা। বাদাম পড়লে সব পাগলই ঠিক অয়। আচ্ছা রে মনাই, তুই ই ঘটনা জানলে কিলা? তুই কিতা সামনে আছলে? চেয়ারম্যান চাচা, আমার লগে ই ঘটনার চাক্ষুষ প্রমাণ অউ মারুফ। তার বইনর বিয়া লাগছে সুরতুনর। আমি আর হে যাইয়ার কটাই চাচার বাড়ি। ওই কটাই চাচারে দাওয়াত খান্তা দিয়া আইমু। আর কটাই চাচা যদি কুনু সাহায্য করইন, তাইলে তার বাপরে আনিয়া হে দিবো। কত দালালি খাইছস? কমিশন কত পাইলে? ইয়া, মতই রে মতই, ওলান গুছা উঠের, মনাইর মগজ করিস না গরম। বাড়িয়া করবো নরম, ফাইলিবি আনি চেয়ারম্যান চাচার গেছে তুই শরম। আগলস বই থাক, বুঝছো? নয়া কইনার এখান বই থাক। দেখলাম তোমার গরম। সাইজি, যখন জানি আমি খালি নাইরল গাছ ফাড়ি দিছি মারুফে লইয়া। ইয়া মালিক, এক দৃশ্য। বুঝা যার নানি ডাইরেক্ট মন্তাজ চাচা হুমায়ুন ফরিদর এখান, আর তান তিনো ফুয়া বিলিয়নর এখান খাড়া করছইন, আর কটাই চাচা নিঃস্ব নায়ক, নায়ক রাজ রাজ্জাকর এখান উবাই দিছইন। আর তো তারা যেতা তাকাব্বরি করে, বলবানি করে, আল্লায় বাঁচাইছইন, যে বেন্দা লইছইন, যদি বাড়ি বাড়িত তো কটাই চাচার বুঝছইন কোমর শেষ, একবারে শেষ অইগেলো। আজকু হাঞ্জার আগে, হাঞ্জার আগে জনাজা পড়লো না কটাই চাচা। বিলিয়ন না, বিলিয়ন না, বিলিয়ন কইতে আছলা আপনে। আচ্ছা রে মনাই, তোর রেডিও খান বন্ধ কর, আমি যা বুঝার বুঝিলিছি, আমি অনে যাইগি। আমি জানি তো, ইনো চেয়ারম্যান চাচারে ঘটনা কইছি, ইখানো বেশি মলম বেচা যাইতো না, তার বাদে যা মলম দিছি, ওগুনে না। ও নাই, কতখান হাছা আর কতখান ফারা রে বা? 100% শিওর, আমি গ্যারান্টি করলাম, আমার চাক্ষুষ প্রমাণ লগে আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। মতই এখন চেয়ারম্যান সাহেব ওর মাথা খাইছে, মাথা খাইছে, বুঝছো? আচ্ছা, ও মনাই ভাই। হ্যাঁ? পাড়া থাকি যেন 4000 লইলা, ইগুন থাকি দিলায় না? তুই তো বড় খারাপ রে। মানষর বালাই করতো না আমি। তোর বইনর বিয়া লাগছে, আমি গাঁওর মানুষর কাছে গিয়া লাই লিল্লা আনিয়া তোরে দিয়ার। আমি কিতা খাইলি আজি? তোর কাছে অখন দিলাইলে তুই খরচ করিস। আরো রইছে টেকা লইয়া একবার হিসাব।